제일 처음에 시동 걸 때는 이 초크 밸브가 다 있어요. 모든 톱에는. 그리고 요즘 나오는 톱은 이 뽁뽁이라고 기름을 캐브레터까지 올려주는 그 장치가 돼 있어요. 뽁뽁이. 근데 이거는 이제 그게 없는 구형 모델이에요. 대신에 이걸 당기면은 캐브레터에 통과되는 구멍이 좁아져요. 구멍이 좁아지는 효과가 나오면서, 좁아지면 어떻게 돼요? 거기에 공기가 통할 때 굉장히 빠른 속도로 지나갈 수밖에 없거든. 빠른 속도로 지나가면서 기름 탱크에서 기름을 빨아들이는 힘이 세지는 거죠. 이제 그렇게 이제 설계가 되어 있는 톱이에요. 자, 스위치 이제 올리고. 이 푸르륵 한번 했죠? 그럼 이게 닫아.
잘라놓은 것 중에 제일 굵은 거 낙엽송인데 거의 뿌리 쪽에 가까운 부분이라 상당히 얽혀 있을 거예요. 결들이 참 안 나간다고. 굵기도 굵고 안 나가. 이 챕스를 벌목 챕스를 입고 하는데 우와 짜 우와 이렇게 허벅지 의지를 해야 되니까 그런 식으로. 자 이게 가운데다 라이트 가운데 갖다 놓으면 이거 아마 안 나갈 거야. 나가면 쉽지 않지. 자, 보다시피 안 나가. 이럴 때 이제 어떻게 해야 되냐면 여기 껍질 쪽을 벗겨낸다. 껍질 쪽만 살살 벗겨낸다. 손도 낄 때도 마찬가지예요. 손톱질을 할 때도 이렇게 굵은 나무들은 이렇게 껍질을 조금씩 벗겨낸다는 생각으로 다시 한번 가운데 해볼게요. 가운데. 자, 라이트의 가운데. 이게 지금 지름이 얼마냐 하면은 이쪽 말고 쪽은 40cm, 얼굴 쪽은 45cm 정도거든요. 안 나가죠, 이렇게. 라이트 가운데다 대니까 안 나가. 그럼 다시 살짝만 껍질 벗긴다는 생각으로. 이 유압이 더 세진 건 아니고 이렇게 요령이 됩니다. 이것도 안 나가네. 이거 안 나가면은 그냥 기계만 탓했지. 좀 더 센 놈을 사야 되나 어쩌나 이렇게. 근데 그럴 필요가 없이 조금씩 껍질만 벗긴다는 생각으로 잡고 나가죠. 계속 그런 식으로. 너무 많이 물렸나 보다 하고 생각하고 살짝만 이렇게 보죠. 전체적으로 잘 말랐으니까 먼저 뺄 자리에다 또 안 나가면 살짝만 더.
대나무 이런 것들은 웬만하면 쫙쫙 나가는데 이 낙엽성 중에서도 낙엽성 아래 뿌리 쪽에 가까운 부분 이런 데는 결이 굉장히 서로 엉켜 있어가지고 좀처럼 안 나가. 근데 낙엽성이 좋은 점은 나중에 그 재가 별로 안 남아요. 재가 화력도 좋고 재가 별로 안 남아요. 너무 그게 좋아요. 다른 그 화력식을 태워보면은 그냥 며칠 안 태워가지고 그 재청소해야 돼요. 하도 제가 많이 하는. 낙엽송은 만약에 낙엽송만 태운다 그러면 일주일간 태워도 재청소할 일이 없어요. 상당히 많은 양을 태우는데 그냥 이제 집에 평수가 있고 워낙에 기온이 낮은 연료를 많이 쓰게 됩니다. 이렇게 뛰었다가 안 빠지면 상당히 짜증나거든. 이제 옆에 한번 갈겨야지. 이렇게 짱 때리면은 쭉 빠져나가니까 이렇게 쉽게 빠져나가니까. 그럼 이제 약간 방향을 바꿔봐야지. 이렇게 결을 서로 물고 있어가지고 이렇게 아주 치급하게 잘 안 빠진다. 손가락으로 치. 소나무인데 여기가 되게 많아요. 굉장히 돌아가는 거 보면 이런 게 이제 조초가 안 나가는데 소나무 잘 나가요. 지금 가운데를 한번 경향상 이렇게 쪼개보려고.